హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆర్ఎస్ఎస్ కిచెన్ అండ్ క్రాఫ్ట్స్. అందరూ ఎలా ఉన్నారండి? మేమైతే చాలా బాగున్నాం. మీరు ఎలా ఉన్నారు అనేది మాకు కింద కమెంట్ సెక్షన్లో తప్పకుండా తెలియజేయండి. సో ఈ వీడియో అయితే నేను వరలక్ష్మి వ్రతానికి ముందు రోజు టూ డేస్ ముందన్నమాట. అంటే సంహిత బర్త్డే ఆగస్ట్ 24 అండ్ వరలక్ష్మి వ్రతము ఆగస్ట్ 25 కదా. ఇది 23rd రోజు ఈవినింగ్ అనమాట. మేము అప్పుడు షాపింగ్కి వెళ్ళాము సంహిత బర్త్డే కోసము, ఇక్కడ డెకరేషన్ కోసం అని చెప్పి నేను ఈ డాలర్ ట్రీలో ఫ్లవర్స్, ఇట్లా ఆర్టిఫిషియల్ ఫ్లవర్స్ అవి తీసుకుంటున్నాను. అండ్ ఇక్కడ నేను ఎప్పుడు చూపించలేదు కదా డాలర్ ట్రీలో ఎలా ఉంటుందని చెప్పేసి కొంచెం బిట్ అయితే యాడ్ చేస్తున్నాను ఇక్కడ. సో నేను ఈ ఫ్లవర్స్ అయితే తీసుకున్నాను, బట్ నాకు బ్యాక్డ్రాప్లో ఈ ఫ్లవర్స్ అసలు యూజ్ అవ్వలేదు. అంటే నా దగ్గర ఉన్న ఐటమ్సే సరిపోయాయి అనమాట. సో ఇవైతే యూజ్ చేయలేదు ప్రస్తుతానికి. ఇక్కడ చూసారా సంహిత ఆడుకుంటా ఉంది పక్కన. అండ్ ఇవి వచ్చేసి సన్ఫ్లవర్స్ కొత్తగా పెట్టారు, చాలా బాగున్నాయి అని చెప్పేసి చూపిస్తున్నాను మీకు. ఏదైనా క్రాఫ్ట్లో అక్కడక్కడ పెట్టుకోవడానికి చాలా బాగుంటాయి అట్లాంటివి. ఇదో మా సంహిత ఆడుతుంది చూడండి. అండ్ ఆ తర్వాత డాలర్ ట్రీ పక్కనే జాయింట్ స్టోర్ కూడా ఉంటుందన్నమాట. సో అక్కడైతే మేము ఫ్రూట్స్ తీసుకోవడానికి వెళ్ళాము. ఫ్రూట్స్ ముందు రోజు ఎందుకు తీసుకున్నామంటే సంహిత తన బర్త్డే రోజు ఓన్లీ ఫ్రూట్స్ తోటి కేక్ కావాలనిందనమాట. సో అందుకని మేము ఇక్కడ ఫ్రూట్స్ అయితే తీసుకున్నాము. 2 ఆరెంజెస్, పియర్స్, ఇంకేంటి వాటర్ మిలన్, కివీ అండ్ బ్లూబెర్రీస్ ఇవన్నీ తీసుకున్నాం అనమాట. అండ్ నెక్స్ట్ వచ్చేసి ఇది వరలక్ష్మి వ్రతం రోజు అందరినీ ఇన్వైట్ చేస్తాం కదా. సో ఆ రోజు సంహితతో కేక్ కట్ చేపిద్దామని చెప్పి ఇక్కడైతే ఒక కేక్ బాక్స్ తీసుకున్నా అండి, ప్రీమిక్స్. యాక్చువల్లీ ఇదంతా నేను శశి బర్త్డేకి ముందు కూడా ఇట్లా షూట్ చేశాను, బట్ ఆ వీడియో అంతా డిలీట్ అయిపోయింది కదా. సో అందుకని నేను మళ్ళీ ఇక్కడ షూట్ చేసి చూపిస్తున్నాను మీకు. అండ్ ఒక చిన్న విప్పింగ్ క్రీమ్ అయితే తీసుకున్నా. శశి బర్త్డేకి అయితే ఒకటి చాక్లెట్ కేక్, ఇంకొక 2 వెనీలా కేక్స్ తీసుకొని 3 కేక్స్ తోటి కేక్ మిక్స్ తోటి పెద్ద కేక్ చేశాను. ఈసారి చిన్న కేకే చేశాను అనమాట. అండ్ ఇక్కడ ఈ స్టోర్లో ఇట్లా బ్రెడ్ ప్యాకెట్స్ ఇవన్నీ ఉంటాయి అన్నమాట. చీజ్, మిల్క్, చాలా డిఫరెంట్ బ్రెడ్ అయితే ఉంటుంది ఇక్కడ. సో అవన్నీ చూపిస్తున్నాను. వీడియో లెంత్ ఎక్కువ అవుతుందని చెప్పి కొంచెం ఫాస్ట్గా చూపిస్తున్నానండి, సారీ ఫర్ దట్. నెక్స్ట్ టైం ఎప్పుడైనా చూపించినప్పుడు కొంచెం మెల్లగా మంచిగా నీట్గా చూపించడానికి ట్రై చేస్తాను. ఇవైతే ఇట్లా హాట్ డాగ్స్ ఉంటాయి కదా అలాంటివి అనమాట. అండ్ నెక్స్ట్ ఇవైతే హ్యాంబర్గర్స్ పెట్టుకునే లాంటివి. అండ్ ఈ పక్కన వచ్చేసి మొత్తము కూల్గా ఉండేవన్నమాట. ఎగ్ ర్యాపర్స్ కానివ్వండి, చీజ్ కానివ్వండి. నేనైతే మొజరెల్లా చీజ్ యూజ్ చేస్తాను, సో అదే అందుకే పాయింట్అవుట్ చేసి చూపిస్తున్నాను. మ్యాట్రసెస్కి వచ్చిన పెద్ద కార్డ్బోర్డ్ ఉంటుంది, సో దాన్ని నేను ఈ విధంగా కట్ చేసుకున్నాను అనమాట. లైక్ 48 ఇంచెస్, 16 ఇంచెస్ అలా అన్నీ కూడా కట్ చేసుకొని ఇట్లా మొత్తం కూడా సెట్ చేసుకున్నా అండి. యాక్చువల్గా ఈ వీడియో తీసుంటేనే నేను, బట్ అవన్నీ కూడా డిలీట్ అయిపోయాయి. నేను అందుకనే ఇప్పుడు ఇలా చూపిస్తున్నాను. ఇవన్నీ కూడా ఆల్మోస్ట్ మనకి 1.5-2 ఇంచ్ అంతా విడ్త్ ఉండేలాగా తీసుకున్నా అనమాట. అండ్ పొడవు వచ్చేసి మనం అడ్జస్ట్ చేసుకొని పెట్టుకోవాలి. ఈ ఫ్రేమ్ అయితే నేను 2.5 ఫీట్ అండ్ ఇది 4 ఫీట్ లాగా పెట్టుకున్నాను అనమాట. సో అదండి. ఇప్పుడు దీనికి ఈ ఒక్కొక్కటి కాకుండా 2 కార్డ్బోర్డ్ కట్స్ని ఈ విధంగా అతికించుకున్నా అనమాట. నార్మల్ గ్లూ పెట్టి అతికించుకున్నా ఫస్ట్. ఆ తర్వాత ఒక కింద ఒకటి ఇట్లా అడ్డంగా, ఒకటి నిలువుగా అలా స్క్వేర్స్ వచ్చేలాగా పెట్టుకున్నాను అనమాట. అండ్ ఇప్పుడు వీటికి కూడా నేను ఫస్టే ఇట్లా మాస్కింగ్ టేప్ వేసాను. సైడ్స్కి ఇట్లా మనము యాడ్ చేసుకున్నప్పుడు కార్డ్బోర్డ్ కట్టది కనిపిస్తుంది కదా, అట్లా కనిపించకుండా మాస్కింగ్ టేప్ వేసుకున్నాను అనమాట. ఇంకా దీనికి ఇప్పుడైతే నేను ఈ హై గ్లాస్ పెయింట్ అని చెప్పి వైట్ పెయింట్ స్ప్రే చేస్తున్నా అనమాట. సో ఫస్ట్ ఇదైతే బాగా ఇట్లా షేక్ చేసుకోవాలి. షేక్ చేసుకుంటే మంచిగా వస్తుంది అనమాట, లేకుంటే ఓన్లీ ఆయిలే వస్తుంది ఫస్ట్. సో ఇది డిఐవై ప్రాజెక్ట్ కదండి. ఇది ఎలా చేశాను అనేది వీడియో అంతా పోయింది కాబట్టి నేను నాకు తెలిసినంత, నాకు చెప్పగలిగినంత వరకు అయితే మొత్తం మీకు ఎక్స్ప్లెయిన్ చేసుకుంటూ చెప్తున్నాను ఇక్కడ. ఇది పెయింట్ వేసిన తర్వాత కొంచెం ఇట్లా ఏమంటారు, ఇలా అయిపోతుంది, అసలు ఉండట్లేదు. ఎన్నిసార్లు వేసినా 2 టైమ్స్ వేసాను ఇప్పటికీ, మళ్ళీ అట్లనే అయిపోతుంది.
సో నేను నెక్స్ట్ వాటికైతే నా దగ్గర పెయింట్ ఉందన్నమాట. నార్మల్గా గోడకు వేస్తాం కదా, అట్లాంటి పెయింట్ ఉంది. సో ఆ పెయింట్ వేద్దామని చెప్పి అనుకుంటున్నా. సో ఈ ఫెన్స్ టైప్ దాన్ని నేను ముందే ప్రిపేర్ చేశాను అండి కార్డ్బోర్డ్స్తో. దీన్నైతే నేను సంహిత బర్త్డేకి బ్యాక్ డ్రాప్ లాగా యూజ్ చేయాలనుకుంటున్నాను. అయితే పెయింటింగ్ అది చేయలేదన్నమాట. సో అందుకని ఇప్పుడు పెయింటింగ్ చేసుకుంటున్నాను ఇక్కడ. ఇదైతే 24th రోజు ఈవినింగ్ అండి. సంహితకి ఇంకా శశికి స్కూల్లో స్నీక్ పీక్ డే అనమాట. అంటే వాళ్ళకి ఈ ఇయర్ స్టార్ట్ అవుతుంది కదా ఇప్పుడు స్కూలు. ఆ ఇయర్లో క్లాస్ టీచర్ ఎవరొస్తారు, క్లాసెస్ ఎక్కడుంటాయి ఏంటి అనేది, అండ్ టీచర్ గురించి స్టూడెంట్స్ గురించి టీచర్కి అంతా కూడా తెలుసుకోవడానికి అని చెప్పి ఇలా పెడతారండి. సో అందుకని మేము వెళ్ళాము ఇక్కడికైతే. ఇంకా ఆ రోజు సంహిత బర్త్డే కాబట్టి సంహితకి బర్త్డే డ్రెస్ అయితే వేశానండి. ఈ ఫ్రాక్ అయితే నేను టీము యాప్లో తీసుకున్నాను. తెలుసా నీకు మిస్టర్ రైట్? చిండ్రి తెలుసా నీకు? సో వీళ్ళకి క్లాస్లో వెళ్ళంగానే వాళ్ళకి ఈసారి సార్ అనమాట, మిస్టర్ వైట్, సంహిత క్లాస్ టీచర్. సో ఆయన మాట్లాడారు. ఆ తర్వాత వీళ్ళకి ఇలా ఒక పేపర్ ఇచ్చారనమాట. వాళ్ళకి ఎలా స్టడీ చేయడం ఎలా ఇష్టం అని చెప్పేసి, ఎట్లా లర్న్ చేయడం ఇష్టం అని చెప్పేసి. సో అవన్నీ కూడా ఫిల్ చేసింది సంహిత. అండ్ ఆ తర్వాత ఇది వచ్చేసి సంహిత వాళ్ళ క్లాస్ రూమ్ అండి. నేనైతే ఫాస్ట్గా చూపిస్తున్నాను. అండ్ ఇక్కడ సంహితది డెస్క్ కూడా ఉంటుంది. ఎక్కడ ఉందని చెప్పి వెతుకుతున్నాం క్యాబిన్. అంటే వాళ్ళు రాగానే వాళ్ళ బ్యాగ్స్ కానివ్వండి, వాళ్ళకి సంబంధించిన వాటర్ బాటిల్స్, లంచ్ బాక్స్, జాకెట్స్ అలాంటివి ఇక్కడ పెట్టుకుంటారనమాట. సో ఇది సంహిత అది. సో సంహిత క్లాస్ అయిపోయిన తర్వాత అయితే మేము శశి వాళ్ళ క్లాస్ చూడడానికి వెళ్తున్నాం ఇక్కడ. అయితే శశి వాళ్ళ క్లాస్ లోపలికి వెళ్ళలేదు. ఆల్మోస్ట్ అందరూ వెళ్ళిపోయారనమాట. నేను సంహితతో వెళ్ళాను కదా వీడియో తీసుకుంటూ, ఇంకా ఇటు సైడ్ అందరూ వెళ్ళిపోయారు. శశి ఇంకా మా ఆయన ఇద్దరు వెళ్ళారనమాట. సో ఇంకా వాళ్ళ క్లాస్ బయట నుంచి చూసేసి వచ్చేసాము. ఇంకా ఆ తర్వాత అయితే మేము శశి ఇంకా సంహిత కొన్ని ఫొటోస్ దిగారనమాట అక్కడే స్కూల్ దగ్గర. ఇంకా అవి ఫొటోస్ కొన్ని పెట్టేసాను ఇక్కడ. ఆ తర్వాత అయితే ఇంటికి వెళ్ళిపోయాము. ఇంకా సంహిత బర్త్డే కదా, అందుకని బర్త్డే అంటే కంపల్సరీ మా ఇంట్లో ఇట్లా సేమియా పాయసం అయితే చేసుకుంటాము. సేమియా పాయసము పిల్లలిద్దరికీ పెట్టేశాను. నేను కూడా తిన్నాను. మా ఆయన కొంచెం లేట్గా తిన్నారు, ఆయనకు చాలా వర్క్ ఉండే అనమాట. ఇంకా ఆ తర్వాత అయితే నేను శశికి చేసిన బ్యాక్ డ్రాప్ ఉంది కదా, ఆ బ్యాక్ డ్రాప్ని తీసి సంహితకి మళ్ళీ కొత్తగా బర్త్డేకి బ్యాక్ డ్రాప్ చేశాను అనమాట. సో ఆ వెనకాల ఉన్న బెలూన్స్ అవన్నీ తీసేసాను. అది కూడా చూపిస్తాను చూడండి. సో ఇక్కడ నేనైతే కొన్ని బెలూన్స్ శశికి యూజ్ చేసినవే సంహిత బర్త్డేకి కూడా యూజ్ చేశాను. అవి బాగానే ఉన్నాయని చెప్పేసి. అండ్ అందులో నేను బ్లాక్ బెలూన్స్ యూజ్ చేస్తే ఆ బెలూన్స్ మాత్రం తీసేసాను. బికాజ్ బ్లాక్ బెలూన్స్ సంహిత బర్త్డేకి సెట్ కావనిపించింది, అంటే నేను అనుకునే బ్యాక్ డ్రాప్కి. సో అందుకని అవి సంహితకి ఇచ్చా అనమాట. మంచిగా పాప్ చేస్తూ ఉండే. వాటర్ బెలూన్స్ అయితే నేనే పాప్ చేసి బయట పడేసాను. ఇంకా లాస్ట్కి శశి కూడా చేస్తున్నాడు చూడండి. ఇప్పుడైతే నేను మార్నింగ్ పెయింట్ చేసిన ఈ ఫెన్స్వి ఉన్నాయి కదా కార్డ్బోర్డ్వి, వాటిని ఒక రెండింటిని కలిపి ఇట్లా మా నార్మల్ టేప్ ఉంటుంది కదా, సెల్లో టేప్, దాంతో ఇట్లా కడుతున్నా అండి. నార్మల్గా ఇక్కడ మనము జిప్ లాకర్స్ ఉంటాయి కదా, వాటితో కూడా వేసుకోవచ్చు. బట్ నా దగ్గర అవి లేవు. సో నేను అందుకని ఇట్లా టేప్ యూజ్ చేస్తున్నాను అనమాట. ఇట్లా సెల్లో టేప్ యూజ్ చేస్తున్నాను. ఇదైతే ట్రాన్స్పరెంట్గా ఉంటుంది కదా, కనిపించదు కూడా, మంచిగా సెట్ అయిపోతుంది అని చెప్పేసి. అండ్ నా దగ్గర ఇట్లా బెలూన్ కాలం అన్న స్టాండ్స్ ఉన్నాయన్నమాట, 4 స్టాండ్స్. దాంట్లో నుంచి ఒక 2 స్టాండ్స్ని నేను యూజ్ చేస్తున్నాను. ఆ బెలూన్ స్టాండ్స్కి కింద వాటిల్లో వాటర్ పట్టుకొని పెట్టుకోవాలన్నమాట. అప్పుడు మనకి ఆ వెయిట్కి అటు ఇటు ఊగకుండా ఉంటుంది. ఆ తర్వాత అయితే నేను స్టిక్ చేసుకున్న ఈ కార్డ్బోర్డ్ని ఆ బెలూన్ కాలం అన్న స్టాండ్స్కి మళ్ళీ సేమ్ సెల్లో టేప్తో అతికిస్తున్నాను చూడండి. సో వీటిని అయితే నేను 2 సైడ్స్ కూడా పైన కింద ఇట్లా సెల్లో టేప్ యూజ్ చేసి ఆ స్టాండ్కి అతికిచ్చేసాను అనమాట.
ఆ తర్వాత అయితే నేను శశి బర్త్డేకి చేసిన బెలూన్స్ ఉండే కొన్ని, అండ్ ఇంకా కొన్ని పింక్ కలర్వి, ఒకటి ఆరెంజ్ కలర్ బంచ్, ఒక 3 ఏమో బంచెస్ మళ్ళీ చేశాను అనమాట. ఆ తర్వాత ఆ బంచెస్ అన్నిటిని యాడ్ చేస్తున్నాను ఒకదాని తర్వాత ఒకటి, కలర్గా కనిపించడానికి. నేను ఫస్ట్ డార్క్ గ్రీన్, తర్వాత రెడ్ గ్రీన్, తర్వాత ఎల్లో, తర్వాత పింక్, తర్వాత మళ్ళీ రెడ్ అలా వేసాను అనమాట. అయితే బెలూన్ గార్లాండ్ కట్టడానికి నేనైతే ఈ బంచెస్ని ఇట్లా నార్మల్గా మనకి బెలూన్స్ కట్టడానికి రిబ్బన్స్ వస్తాయి కదా, సో ఆ రిబ్బన్నే యూజ్ చేసి కట్టానండి. ఇక్కడైతే బెలూన్ గార్లాండ్ని నేను బ్యాక్ డ్రాప్కి అటు ఇటు హాఫ్ వర్క్కి వచ్చేలాగా తీసుకున్నాను అనమాట. ఆ తర్వాత అయితే గోడకి ఇట్లా మాస్కింగ్ టేప్తో అతికించేసాను రిబ్బన్ని. అది కూడా టూ అతికించాను అనమాట, అటు టూ ఇటు టూ, పైన అండ్ మిడిల్లో, సో దట్ మనకి ఆ బెలూన్ గార్లాండ్ని టై చేసుకోవడానికి ఉంటుంది. పుష్పిన్స్ అట్లాంటి డబల్ టేప్ లాంటివి పెడితే మనకి వాల్ అది పాడైపోతుంది కదా, సో అందుకని నేను మాస్కింగ్ టేప్ తోటి ఇలా అతికించేసాను. ఆ తర్వాత బెలూన్ గార్లాండ్ని బ్యాక్ డ్రాప్ స్టాండ్ పైన అండ్ వీటి సహాయంతో కట్టేస్తున్నాను అనమాట. లైక్ మనం రిబ్బన్స్ కట్టాం కదా సైడ్కి, ఆ రిబ్బన్స్ని ఆ బెలూన్స్ చుట్టూ చుట్టేసి పెట్టేశాను. అండ్ కింద వైపున ఇట్లా లేసినట్టుగా ఉంటుందని చెప్పేసి ఆ తాడుని కొంచెము బ్యాక్ డ్రాప్ స్టాండ్తో కలిపి బెలూన్ గార్లాండ్కి కట్టానండి, సో దట్ మనకి బెలూన్ గార్లాండ్ మంచిగా స్టాండ్కి గట్టిగా అతుక్కొని ఉన్నట్టుగా ఉంటుందని. సో ఈ లుక్ వన్స్ కంప్లీట్ అయిన తర్వాత నాకు కొంచెం ఇంకా ఎంటీగా అనిపించింది అనమాట. అయితే నా దగ్గర కర్టెన్ లైట్స్ ఉండే, ఇట్లా ఈ కర్టెన్ లైట్స్ని పెట్టేశాను ట్రాన్స్పరెంట్ కలర్లో ఉండే వరకు, మంచిగా వైట్లో అది ఎక్కువ కనిపించకుండా లైటింగ్ బాగుంటుందని చెప్పి అది పెట్టుకున్నాను. ఆ తర్వాత అయితే వీటి మధ్యలో కొంచెము ఆర్టిఫిషియల్ లీఫీ గార్లాండ్స్ ఉంటాయి కదా, సో ఆ గార్లాండ్స్ని కూడా యాడ్ చేశాను అనమాట. అన్నీ కూడా నేను సెల్లో టేప్ యూజ్ చేసి అతికించాను వాటికి, మళ్ళీ తీసేటప్పుడు కూడా ఈజీగా ఉంటుంది అని చెప్పేసి. సో ఫైనల్ అవుట్కమ్ అయితే ఇలా వచ్చిందండి. నాకైతే చాలా బాగా నచ్చింది. మీకు ఎలా అనిపించిందో నాకు కింద కమెంట్ సెక్షన్లో తప్పకుండా తెలియచేయండి. ఆ తర్వాత అయితే మేము మళ్ళీ గ్రాసరీస్కి వెళ్ళాం అనమాట. నెక్స్ట్ డే వరలక్ష్మి వ్రతం ఉంది కదా, సో గ్రాసరీస్కి వెళ్ళాము. చెప్పు బాయ్ చెప్పు అంటే ఏంటిది ఇది చెప్తున్నావా ఏంటి ఏంటి అర్జున్ రీడ్ తిరుగురా అర్జున్ ఎందుకు కొడుతున్నావు మమ్మీని? ఆ రోజు మా ఆయనకి ఫుల్ వర్క్ బిజీ ఉండే అనమాట, ఇంకా అందుకని నేను ప్రియాంక వాళ్ళతో కలిసేసి ఇక్కడ ప్రొడ్యూస్ జంక్షన్కి వెళ్ళాను ఫ్లవర్స్ తీసుకుందామని చెప్పి. ఫస్ట్ ఫ్లవర్స్ అండ్ ఫ్రూట్స్ తీసుకోవడానికి. అక్కడైతే ఇట్లా అన్ని ఫ్లవర్స్ ఉంటాయని మీకు చాలాసార్లు చూపించాను కదా. అండ్ చాలామంది ఇండియన్స్ ఉన్నారనమాట. లైక్ రేపు వరలక్ష్మి వ్రతం ఉంది కదా, ఇంకా అందరూ కూడా ఫ్లవర్స్ తీసుకోవడానికి, ఫ్రూట్స్ తీసుకోవడానికి వచ్చారు. ఈ ఫ్లవర్స్ అయితే అప్పుడే ఇలా పెడుతుంటేనే అసలు ఎన్ని వెళ్ళిపోయాయో, ఆల్మోస్ట్ ఒక 15-16 బాక్సెస్ దాకా ఇట్లా పెడుతుంటేనే వెళ్ళిపోయాయి. అంత బాగున్నాయో ఫ్లవర్స్ అయితే. ఇక్కడైతే నేను కొన్ని చామంతి ఫ్లవర్స్ది, ఇంకా కొన్ని ఇట్లా పింక్ కలర్ది ఒక ఆర్టిఫిషియల్ ఫ్లవర్స్ లాగా కనిపించుండే, అవి తీసుకున్నా అనమాట. అండ్ టెంకాయలు, ఇంకా బనానాస్ తీసుకున్నాను. సో ఇవన్నీ తీసుకున్న తర్వాత మేమైతే ఇక్కడ భవానీకి వెళ్ళామండి. భవానీలో ఏమో ఇట్లా మనకి తమలపాకు, కొబ్బరి ఆకు, మామిడి ఆకులు ఇవన్నీ దొరుకుతాయి అన్నమాట. అది ఇండియన్ స్టోర్, సో అక్కడ వెళ్ళి అవి తీసుకోవడానికి వెళ్ళాము. ఈసారి భవానీ స్టోర్లో నేనైతే అమ్మవారి ఫేసెస్ది పెట్టారనమాట, అవి చూశాను, బాగా అనిపించింది. ఇక్కడ కూడా ఇవన్నీ దొరుకుతున్నాయి అని చెప్పేసి, అందుకని ఆ వీడియో క్లిప్ కూడా యాడ్ చేశాను చూడండి. అసలు ఇక్కడ కూడా చాలా మంది జనాలు ఉండే. మామిడాకులు మేము వెళ్ళే వరకు అయిపోయినాయి అనమాట, మళ్ళీ ఫ్రెష్గా పెట్టారు. సో నాకైతే ఫ్రెష్వి దొరికాయి అప్పుడు.
ఆ తర్వాత ఇంటికి వచ్చేసాము. ఇంకా ఇంటికి వచ్చిన తర్వాత సంహిత ఫ్రూట్ కేక్ అడిగిందని చెప్పాను కదా, ఓన్లీ ఫ్రూట్స్ తోటి కేక్ అడిగిందనమాట. సో అందుకని నేను ఇంకా ఈ ఫ్రూట్స్ తీసుకున్నాను, బ్లూబెర్రీస్, పియర్ అండ్ కివి, ఇంకా వాటర్ మిలన్. ఇంకా వాటన్నిటిని కట్ చేసి ఫ్రూట్ కేక్ చేస్తున్నాను ఇక్కడ. సో ఇక్కడ పియర్ అయితే నేను ఇట్లా పొడవుగా కట్ చేసుకున్నానండి, సన్నగా. అండ్ కివి ఏమో పైన కింద తొడిమల్ లాంటివి కట్ చేసేసి, ఇంకా దానిపైన ఉన్న స్కిన్ అంతా కూడా కట్ చేసేసాను, పీల్ చేశాను. ఆ తర్వాత సన్నగా ఇట్లా రౌండ్గా కట్ చేసుకున్నానండి. ఆ తర్వాత అయితే ఇట్లా వాటర్ మిలన్ని కూడా కొంచెం పెద్ద సైజులో తీసుకున్నాను. ఆ వాటర్ మిలన్ని కూడా రౌండ్గా ఇట్లా మధ్యలో కట్ చేసేసి 2 పార్ట్స్ వచ్చేలాగా, 2 లేయర్స్ వచ్చేలాగా రౌండ్గా కట్ చేసుకున్నాను. కట్ చేసేసి ఇంకా పైన స్కిన్ అంతా కూడా రౌండ్గా కట్ చేసేసాను చాక్ తోటి, చూడండి. ఇంకా ఇట్లా వాటర్ మిలన్ కట్ చేస్తుంటే వన్ సైడ్ కట్ అయిపోయింది అనమాట, బాగా లోపలికి కట్ అయిపోయి హాఫ్ హాఫ్ అయిపోయింది. ఇంకా దాన్ని కొంచెం ఇట్లా టూత్ పిక్ ఉంటుంది కదా, దాంతో స్టిక్ చేసుకున్నాను, కింద లేయర్లో పెట్టేశాను. ఆ తర్వాత ఇంకొక లేయర్ లాగా పెట్టాను అనమాట, ఒక ప్లేట్లో పెట్టేసుకొని ఇంకా దాని చుట్టూ కూడా ఫస్ట్ బ్లూబెర్రీస్ కింద ఫిల్ చేస్తున్నాను. ఆ తర్వాత సైడ్స్కి ఆ బ్లూబెర్రీస్ పక్కన కివీని పెట్టానండి. కివీ కూడా జస్ట్ ఇట్లా నిల్చోబెట్టాను, దానికి ఏం స్టిక్ చేయలేదు, అంటే టూత్ పిక్స్ అట్లా పెట్టలేదన్నమాట. ఆ తర్వాత పైన ఇట్లా మన పియర్ ఉంటుంది కదా, పియర్ని లేయర్స్ లాగా 1 బై 1 సెట్ చేసేసాను. ఇంకా లేయర్ కాదు, 1 బై 1 పెట్టుకున్నాను అనమాట. అండ్ మళ్ళీ సెంటర్లో ఒక కివీ, కొన్ని బ్లూబెర్రీస్ పెట్టాను. సో నాకైతే ఇట్లా పెడితే కలర్ఫుల్గా కనిపించింది. సో ఇంకా సంహితకి కూడా బాగా నచ్చింది అనమాట. అయితే కేక్ అయితే టేస్ట్ చాలా బాగుందండి. మనం నార్మల్గా చేసుకునే కేక్ కంటే ఇట్లా ఫ్రూట్ కేక్ చాలా బాగా అనిపించింది టేస్ట్. పిల్లలు కూడా ఎంజాయ్ చేసుకుంటూ మొత్తం కూడా కంప్లీట్ చేసేసాము అప్పుడే. ఇంకా ఈ కేక్ చేయంగానే సంహిత తోటి కట్ చేపిచ్చేసానండి, ఫ్రెష్గా తింటే బాగుంటుందని చెప్పేసి. సో ఇదంతా చేసిన తర్వాత సంహిత అయితే ఒక రీల్ చేస్తా అని చేసింది అనమాట. ఇది డ్యాన్స్ చూస్తే మీకు ఏ రీల్ గుర్తొస్తుందో నాకు కమెంట్ సెక్షన్లో తప్పకుండా తెలియచేయండి. ఆ తర్వాత అయితే కేక్ కట్ చేపిచ్చేసామండి. సంహిత అయితే ఫుల్ హ్యాపీ అయిపోయింది ఆ కేక్ చూసుకొని. అరే సంహిత ఫోటోనా? అరే భలే ఉందిరా. ఏది ఇట్లా మంచిగా పెట్టు, ఇట్లా మంచిగా చూపెట్టు, పట్టుకో. బాగుంది సంహిత. హ్యాట్ పెట్టుకొని ఎప్పుడు దిగినారా ఈ ఫోటో? షాప్లోనా? హ్యాపీ బర్త్డే, హ్యాపీ బర్త్డే సంహిత, శశాంక్ టు సంహిత.
తెలిసేమో సీక్రెట్ అదేముండదు దాన్ని అతకబెట్టిండ్రు అన్నయ్య. ఇక్కడ కేక్ రాసిండు. ఏమున్నాయిరా చూపెట్టు. చాలా పెద్దగా ఉంది మేకప్ సెట్టా? ఏమేమి ఉన్నాయి చూద్దాం. ఓకే, ఏమో గ్లోవింగ్ డార్క్ స్లషీస్ లెక్కనాయి. ఇంకా ఏవైతే గ్లోవింగ్ డార్క్ లైట్స్, ఇళ్ళకి గ్లోవింగ్ డార్క్ పెన్ గ్లో చేస్తుంది. ఓకే, నెయిల్ పాలిష్ ఉన్నాయా? ఉన్నాయి. ఏవి నెయిల్ పాలిష్? కదా ఓకే, ఈ స్టిక్కర్స్ గ్లో అయితే మంచిగా ఉంటుంది, కానీ గ్లో అవుతుందో తెలియదు. ఇది కూడా గ్లో అవుతుంది. ఓకే, గ్లోవింగ్ ఇన్ ద డార్క్. ఇవి కూడా గ్లో చేస్తే, ఇవి కూడా గ్లో చేస్తే, అన్ని గ్లో చేస్తాయి. నేను గ్లోవింగ్ స్టార్ అవుతా. అవునా, వెరీ గుడ్. అలా సంహిత బర్త్డేని చిన్నగా ఇంట్లో చేసామండి. ఆ తర్వాత అయితే నేను ఇలా సిల్వర్ డిప్ది ఒకటి అమెజాన్ నుంచి తీసుకున్నా అనమాట. ఈ ప్రోడక్ట్ లింక్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను, ఎవరైనా కావాలంటే చూడండి. ఇదైతే చాలా బాగా వర్కౌట్ అయింది నాకు. ఇది ఓపెన్ చేసేసి దీంట్లో ఇప్పుడు సిల్వర్ ఐటమ్స్ అన్నీ కూడా వేసుకుంటే మనకి జస్ట్ వితిన్ 1 minute 2 minutesలో మొత్తం కూడా క్లియర్ అయిపోతుంది, వితౌట్ ఎనీ మనం ఇంకా వేరే ఫర్దర్గా క్లీన్ చేయకుండా అదే క్లీన్ అయిపోతుంది అనమాట. సో నాకైతే చాలా బాగా నచ్చింది ఇది. సో నేను పర్సనల్గా నాకు నచ్చింది కాబట్టి నేను రికమెండ్ చేస్తున్నా అండి. ఇదైతే బాగా యూజ్ అయ్యింది నాకైతే, అంటే చాలా ఫాస్ట్గా అయిపోయింది అనమాట. సో ఇట్లనే ఇవన్నీ కూడా క్లీన్ చేసుకున్నాను. నా దగ్గర ఉన్న సిల్వర్ ఐటమ్స్, కొన్ని ఐటమ్స్ ఇందులో పట్టట్లేదు అనమాట. సో ఇక ఒక పెద్ద గ్లాస్ బౌల్ తీసుకొని అందులోకి ఈ సిల్వర్ డిప్ వాటర్ అనేది వేసేసాను. ఇక్కడ అమ్మవారి ఫేస్ చూసారు కదా, చాలా బ్లాక్గా ఉంది కదా, ఇందులో వేసి ఒక 2 minutes అలా వదిలేస్తే మంచిగా క్లీన్ అయిపోయింది అనమాట. ఇంకా అమ్మవారి ఫేస్కి నేను అంతకుముందు మేకప్ చేసింది కొంచెం అక్కడక్కడ ఉండిపోయింది అనమాట. సో దాన్ని నేను కొంచెం లైట్గా బ్రష్తో ఇట్లా చేస్తున్నాను, క్లీన్ చేస్తున్నాను. ఎందుకంటే అది సాఫ్ట్గా లేదు కదా, ఇట్లా చిన్న చిన్నగా డిజైన్ ఉంది కదా, ఆ డిజైన్స్లో పోకపోతే జస్ట్ ఇట్లా బ్రష్ తోటి ఇట్లా అనగానే పోతుంది. ఇక్కడ నేనైతే కొత్తది స్క్రబ్బర్ ఇంకా బ్రష్ యూజ్ చేశాను అండి, సిల్వర్ వస్తువులు క్లీన్ చేసుకోవడానికి. అన్నీ కూడా దేవుడివి కదా, సో నేను అందుకని కొత్తవి యూజ్ చేశాను. ఆ తర్వాత అయితే నేను కొన్ని సోప్ వాటర్ని తీసుకొని ఇవన్నీ కూడా క్లీన్ చేశాను అనమాట. మనకి ఆ సిల్వర్ డిప్ దానిపైన ముందే ఇన్స్ట్రక్షన్స్ ఉంటాయి, అవన్నీ క్లియర్గా చదువుకొని ఇది ఎలా క్లీన్ చేసుకోవాలి అనేది చేసుకుంటే సరిపోతుందండి. ఇక్కడ చూసారా, ఇవన్నీ కూడా క్లీన్ అయిపోయాయి. ఒక హారతి కర్పూరం పెట్టే అది మాత్రము క్లీన్ అవ్వలేదండి. హారతి పెట్టిన తర్వాత బ్లాక్గా ఉంటుంది కదా, సో అదైతే కొంచెం క్లీన్ అవ్వలేదన్నమాట. ఇంకా దాన్ని అలాగే పెట్టేశాను నేను. మిగిలినవన్నీ కూడా మంచిగా క్లీన్ అయిపోయాయండి. సోప్ వాటర్తో ఇవన్నీ క్లీన్ చేసుకున్న తర్వాత మళ్ళీ ఒక పొడి క్లాత్తో కానీ బౌంటీతో కానీ క్లీన్ చేసుకొని ఆరబెట్టుకోవాలన్నమాట. అట్లనే పచ్చిగా పెడితే మరకలు ఉండిపోతాయండి.
ఇంకా తర్వాత అయితే నేను మిగిలిన పనులు ఉంటాయి కదా, అవన్నీ కూడా షూట్ చేయలేదండి. బట్ సైమల్టేనియస్గా అన్ని పనులు కూడా చేసుకున్నాను పక్కన. అంటే హౌస్ క్లీనింగ్, డీప్ క్లీనింగ్ చేస్తాం కదా పూజ చేసుకుంటే, అవన్నీ చేసుకున్నాను. ఇంకా బ్యాక్డ్రాప్ కూడా చేశాను, బట్ అది నెక్స్ట్ వీడియోలో కంటిన్యూ చేస్తానండి. హోప్ మీ అందరికీ కూడా ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. మీకు కానీ ఈ వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.